올라가야 돼. 지원선 담고 있습니다. 이쪽 맞나요? 얘 가만히 있죠. 두 가지가 두 가지. 두 가지가 또 여기도 풀어줄 준비. 여기서 됩니다. 부장님, 가만히 있습니다. 와, 이거 말이 안 돼. 와. 꽤 센 바람이 바깥에선 불고 있었고 계속 채기가 있을 정도로 스트레스는 고조돼 있는 상태였고요. 극복은 안 되는 것 같아요, 사실. 참는 거지. 부장님, 가만히 있습니다. 안 봤지만 영화 해무에 나올 것 같아. 뒤에 뭐 좀 입어야 되나? 추운데? 입어. 아까 저 어저께 입었던 거 입어. 어차피 그걸 적셔. 그냥 민물로 빨어. 나 원래 안 입어. 다시 쓰세요. 다 입고. 이 힘줄이요? 계속 균형이 바뀌기 때문에 예, 알겠습니다. 최대한 안정적인 자세로. 자, 쳐도 되겠죠? 괜찮아. 얼른 해. 딱 땡겨, 밑에. 팽팽하게. 들어와. 잘했어. 들어와. 들어와. 아, 이거는 말이 안 돼.